기침은 기도에 머무르는 이물질이나 가래를 제거하는 몸의 방어 메커니즘입니다. 때로는 비강에서 나오는 분비물로 인해 발생하는 알러지성 비염 등과 같은 증상으로도 기침이 발생할 수 있습니다. 어떤 경우든 기침은 몸에 해로울 뿐 아니라 주변 사람들에게도 불쾌감을 주는 증상이기 때문에 적극적으로 관리하는 것이 중요합니다. 물론 기침에는 다양한 원인과 유형이 있기 때문에 질병의 종류와 상황에 따라 적합한 치료법이 다르게 적용됩니다. 하지만 일상적인 기침을 집에서 관리하면서도 적절한 음식을 섭취하는 것도 매우 중요합니다. 식사를 통해 몸에 필요한 영양소를 공급하면서 기침 증상을 완화할 수 있습니다. 이번 영상에서는 기침에 효과적인 음식을 소개하면서 기침 증상을 완화하는 방법에 대해 알아보겠습니다. 다양한 음식을 소개하면서 기침을 완화하는 방법도 함께 알려드릴 예정입니다. 기침으로 고민하는 분들에게 도움이 될 만한 정보를 제공하며 건강한 식습관과 일상생활 관리에 대한 인사이트를 제공하는 데 초점을 맞추어 영상을 제작하겠습니다. 기침이 지속되면서 몸이 지칠 때는 적절한 음식을 섭취하여 몸을 편안하게 만들어주는 것이 좋습니다. 물과 차를 포함하여 적절한 수분 섭취도 중요하지만 기침에 좋은 음식을 선택하는 것도 매우 중요합니다. 첫 번째 음식은 꿀입니다. 기침에 꿀이 좋은 이유는 꿀이 갖고 있는 항산화물질과 항염작용 물질 때문입니다. 항산화물질은 체내의 산화작용을 억제하여 면역력을 강화시키고 항염작용 물질은 염증을 억제하여 기침의 증상을 완화시키기 때문입니다. 또한 꿀은 기관지를 진정시키는 효과도 있어 기침에 효과적인 음식 중 하나입니다. 두 번째는 생강입니다. 생강은 기침에 효과적인 음식 중 하나입니다. 그 이유는 생강에 함유된 화합물인 진저롤이 항염작용과 항균작용을 가지고 있어 기침에 좋은 효과를 가져오기 때문입니다. 진저롤은 또한 기관지 근육을 이완시켜 호흡을 편하게 만들어주기도 합니다. 또한 생강은 체내의 혈액순환을 원활하게 해주는데 기침이나 감기로 인해 기관지가 좁아지고 가래가 많아지면 혈액순환에 문제가 생길 수 있습니다. 생강은 이러한 혈액순환의 문제를 예방해주며 항산화 물질도 함유되어 면역력을 강화시켜주는 등 기침과 관련된 여러 가지 이유로 건강에 좋은 음식 중 하나입니다. 세 번째는 옥수수입니다. 기침에 옥수수가 좋은 이유는 두 가지가 있습니다. 첫째, 옥수수는 기침의 증상을 완화시키는 성질을 가지고 있기 때문입니다. 옥수수에는 칼륨과 마그네슘 등의 미네랄이 풍부하게 포함되어 있어 기침으로 인한 체액 손실을 보충해주고 기침의 증상을 완화시키는 데 도움을 줍니다. 둘째, 옥수수는 몸의 면역 체계를 강화하는 데도 효과적입니다. 기침은 대개 감기나 호흡기 질환의 일환으로 발생하는데 옥수수는 비타민C, 카로티노이드, 새우젓산 등의 영양소가 풍부하게 포함되어 있어 면역 체계를 강화하고 감기와 같은 질환으로부터 몸을 보호하는 데 도움을 줍니다. 따라서 옥수수를 적극적으로 섭취하여 기침에 대처하는 것이 좋습니다. 네 번째는 양파입니다. 기침에 양파가 좋은 이유는 다양한 항산화 물질과 비타민, 미네랄이 풍부하게 들어있기 때문입니다. 특히 양파에는 크게 두 가지 유형의 항산화 물질인 퀘르세틴과 알리신이 함유되어 있습니다. 퀘르세틴은 기침과 호흡 곤란을 완화하는 효과를 가지고 있습니다. 이는 기침의 주요 원인 중 하나인 염증을 완화하고 기관지를 확장시키는 역할을 합니다. 또한 알리신은 강력한 항균 효과를 가지고 있어 기침에 일어나는 폐렴 및 기관지염과 같은 합병증을 예방하는 데도 효과적입니다. 양파는 먹는 방법에 따라 다양한 방식으로 섭취할 수 있습니다. 특히 깨끗하게 썰어서 직접 먹거나 생강과 함께 차로 끓여 마시는 것이 효과적입니다. 다만 양파에는 특유의 냄새와 맛이 있어 먹기에 부담스러울 수 있습니다. 이를 방지하기 위해서는 양파를 잘게 다지거나 조리 시간을 길게 두는 등의 방법으로 냄새와 맛을 줄일 수 있습니다. 그러나 양파에는 독성 물질인 프로필화합물이 들어있을 수 있으므로 과도한 섭취는 건강에 해로울 수 있습니다. 따라서 양파를 섭취할 때는 적당량을 지켜서 섭취하는 것이 중요합니다. 또한 알러지나 소화장애가 있는 사람은 양파를 섭취하기 전에 의사나 영양사와 상담하는 것이 좋습니다. 다섯 번째 음식은 바나나입니다. 바나나는 기침에 좋은 과일 중 하나입니다. 바나나는 높은 칼륨 함량으로 인해 기침을 완화시키는 데 도움이 됩니다. 바나나는 또한 비타민C, 비타민 B6, 식이섬유 등이 풍부하며 건강한 면역 체계와 관련된 많은 효능이 있습니다.
무엇보다도 바나나는 소화가 잘 되고 부드러우며 간단한 음식이므로 기침이 심한 경우에도 섭취하기 쉽습니다. 바나나는 또한 감기에도 좋은 과일입니다. 감기의 주요 증상 중 하나는 기침이며 바나나는 기침 완화뿐만 아니라 몸의 면역 기능을 강화하여 감기와 같은 질병을 예방하는 데도 도움이 됩니다. 하지만 바나나는 과일 중에 당분 함량이 높은 편이므로 당뇨병이나 혈당 관리가 필요한 분들은 적당한 양을 섭취하는 것이 좋습니다. 또한 바나나를 과도하게 섭취하면 변비와 같은 소화 문제를 유발할 수 있으므로 적당량을 지켜서 섭취하는 것이 중요합니다. 따라서 바나나는 기침에 좋은 음식 중 하나입니다. 하지만 바나나만으로 기침을 완화시키는 데에는 한계가 있으므로 다양한 식품을 섭취하며 올바른 치료를 시도하는 것이 중요합니다. 이상으로 기침에 좋은 음식을 소개하는 영상을 마치겠습니다. 기침은 일상에서 많이 경험하는 증상 중 하나이지만 때로는 심각한 질병의 증상일 수도 있습니다. 따라서 만약 기침이 지속되거나 심각한 증상이 있을 경우에는 반드시 의료진과 상담해야 합니다. 마지막으로 기침에 좋은 음식을 섭취하는 것 외에도 휴식을 충분히 취하고 공기를 맑게 유지하는 것도 중요합니다. 따라서 집안을 청소하고 실외 공기를 많이 마시며 체온 유지에 신경 써야 합니다. 이상으로 기침에 좋은 음식과 함께 효과적인 기침 완화 방법에 대해 알아보았습니다. 감사합니다. 안녕하세요. 이번 영상을 통해 건강에 좋은 음식들을 알고 함께 건강을 지켜봐요.